ทางเลขานุการรัฐมนตรีว่าการกระทรวงวัฒนธรรม เปิดฉากมหกรรมพลังบวร สายอีสาน ขนของดี 20 จังหวัด ปักหมุดที่จังหวัดร้อยเอ็ดครับ ที่ลานสาเกตนคร หอโหวดร้อยเอ็ดครับ นางสาวสรัสนันท์ อันนพพร เลขานุการรัฐมนตรีว่าการกระทรวงวัฒนธรรม เป็นประธานเปิดงาน มหกรรมสีสันแห่งศรัทธา พัฒนาชุมชน คุณธรรมพลังบวร ภาคตะวันออกเฉียงเหนือ โดยมีนายชัชวาล เบญจสิริวงศ์ ผู้ว่าราชการจังหวัดร้อยเอ็ด พร้อมเครือข่ายพลังบวรจาก 20 จังหวัดภาคอีสานเข้าร่วมภายในงาน งานนี้ครับจัดขึ้นเพื่อผลักดันมิติทางศาสนา และทุนทางวัฒนธรรมอีสาน ให้เป็นซอฟต์พาวเวอร์ ขับเคลื่อนเศรษฐกิจสร้างสรรค์ตามนโยบายของรัฐบาล โดยรวบรวมนะครับพลังบวร บ้าน วัด โรงเรียน ราชการ มาเป็นกลไกหลัก นำผลิตภัณฑ์ภูมิปัญญา และก็อาหารพื้นบ้านมาจัดจำหน่าย สร้างรายได้ตรงสู่กระเป๋าชาวบ้าน และก็กระตุ้นการท่องเที่ยวเชิงวัฒนธรรม บรรยากาศมื้อแรกนะครับ คึกคักไปด้วยนักท่องเที่ยวที่มาชวนชมชิมช็อปนะครับ สินค้าโอท็อป และก็ร้านธงฟ้าราคาประหยัด ส่วนไฮไลท์ยามค่ำคืน ตื่นตาตื่นใจไปกับการแสดงแสงสีเสียง บุญผะเหวดเดอะมิวสิคัล และก็สนุกสุดฟินกับคอนเสิร์ตจากเจมส์ จตุรงค์ครับ เขาบอกว่าฟินยาวๆ มาจนฮอดว่าวานนี้ครับ ก็คือ 14 มิถุนายน 2569 ครับ